بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين، أما بعد. عن ابن عباس رضي الله تعالى عنهما قال: إذا حرم امرأته ليس بشيء، وقال: لقد كان لكم في رسول الله أسوة حسنة. رواه البخاري. ولمسلم: إذا حرم الرجل عليه امرأته فهو يمين يكفرها. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ފިރިމީހާ އޭނަގެ އަނބިމީހާ އޭނަގެ މައްޗަށް ޙަރާމްކޮށްފިއްޔާ. ފިރިމީހާ މިސާލަކަށް ބުނަނީ ތިމަންނަގެ މައްޗަށް ކަލޭ ޙަރާމޭ. އެގޮތަށް ޙަރާމްކޮށްފިއްޔާ، ليس بشيء، އެއީ އޭގެ މައްޗަކަށް އެއްވެސް ޙުކުމެއް ނާންނާނެ، އަދި ޙަރާމެއް ނުވެވާނެ. އެހެން ބުންޏަސް ދުލުން. وقال، ދެން މި އިބްނު ޢައްބާސް މި ވިދާޅުވަނީ، لقد كان لكم في رسول الله أسوة حسنة، ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށްޓަކާ ކީރިތި ރަސޫލާގެ ކިބާގަ ވެޔޭ ރިވެތި ނަމޫނާ. رواه البخاري، ޙަދީޘްފުޅު ރިވާ ކުރައްވާފައި ވަނީ އިމާމް ބުޚާރީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިބާގަ ތިޔަބައިމީހުންނަށް ރިވެތި ނަމޫނާ ވިޔޭ. އޭގެ މުރާދަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެގޮތަށް ކަންތައް ކުރެއްވީ. އެއީ އެކަލޭގެފާނުގެ ކިބައިން ޚަރަދު ބޮޑުކޮށްދެއްވުމަށް، އެ ކަނބަލުންނަށް ދޭ ނަފަޤާ ޚަރަދު ބޮޑުކޮށްދެއްވުމަށް އެ ކަނބަލުން އެދިވަޑައިގަތީމަ، އެކަލޭގެފާނު އެކަމާ ކޯފާ އިސްކުރައްވާފަ، ހުރިހާ ބޭކަނބަލުން އީލާ ކުރެއްވި. އީލާ. އީލާ ކުރުމަކީ އެއީ އަނބިމީހާ ގާތަށް ނުދިނުމަށް ހުވާކުރުން. އެއަށް މި ކިޔަނީ އީލާ. މިހާރު އީލާގެ ބެހިގެންވޭ ދެ ބަޔަކަށް. އެއީ ކަނޑައެޅިގެންވާ މުއްދަތަކަށް އީލާ ކުރުމާ، އެއްވެސް މުއްދަތެއް ނެތި އީލާ ކުރުން. އެއްވެސް މުއްދަތެއް ނެތި އީލާ ކޮށްފިއްޔާ 4 މަސް ދުވަސް ބެލެވޭނެ. 4 މަސް ދުވަހަށް ފަހު ގާޟީ އެ ފިރިމީހާ ހާޒިރު ކުރާނެ ގާޟީގެ ގާތަށް. ހާޒިރު ކޮށްފަ ގާޟީ ދަންނަވާނެ ކަލޭގެ މުރާދަކީ ވަރި ހެއްޔޭ؟ ވަރިއަށް ހޭ ކަލޭ އެދެނީ؟ ކޮބާހޭ ކަލޭ މަޤްޞަދަކީ އީލާ ކުރުމުގެ؟ ދެން އޭނަ އޭނަގެ ނިޔަތް އޮތް ގޮތަކަށް އެކަން ވެގެން ދާނެ. އޭނަ މިސާލަކަށް ތިމަންނަ ބޭނުމެއް ނޫނޭ އޭނަ ގާތު އުޅޭކަށް، ވަރިއެއްވެސް ނުކުރާނަމޭ. ވަރިއެއްވެސް ނުކުރާނަމޭ. އެހިނދު ގާޟީއަށް ހުއްދަ ލިބިގެން ވާނެ އެ ދެމީހުން ފަސްޚު ކުރުން. ކާވެނި ފަސްޚު ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް 1 މަސް ދުވަހަށް ކުރެއްވި އީލާ. 1 މަސް ދުވަހަށް އީލާ ކުރެއްވި. އެހެންކަމުން އެ ކަލޭގެފާނު އެ އީލާ ކުރެއްވި ކުރެއްވުމުގެ މައްޗަށް އަނބިކަނބަލުން، އެއްވެސް އަނބިކަނބަލަކު އެކަލޭގެފާނު މައްޗަށް ޙަރާމެއްވެސް ނުވޭ. އެހެންވީމާ ޙަރާން ކުރުމަކު، އަނބިމީހާ ޙަރާން ކުރުމަކު އެއީ އޭގެ މައްޗަކަށް ޙުކުމެއް ނެތް. އޭގެ މައްޗަކަށް ޙުކުމެއް ނެތް. އެ ظިހާރަކަށްވެސް ނުވާނެ. ظިހާރަކަށްވެސް ނުވާނެ. އަދި ވަރިޔަކަށްވެސް ނުވާނެ. ރަޖްޢީ ވަރިޔަކަށްވެސް ނުވާނެ. ބާއިން ވަރިޔަކަށްވެސް ނުވާނެ. އިމާމު ޝާފިޢީގެ އަރިހުގަ ކައްފާރާއެއްވެސް ނެތް އެއަކު. އެއްވެސް ކައްފާރާއެއްވެސް ނެތް. އެކަމަކު ގިނަ ޢިލްމުވެރިން ރާޖިޙު ކުރައްވާފަ ވަނީ އެގޮތަށް އޭނަ ޙަރާމް ކޮށްފިއްޔާ ހުވާގެ ކައްފާރާ ދޭށޭ. ހުވާގެ ކައްފާރާ ދޭށޭ. އެއީ ހުވައެކޭ. އީލާއަކީވެސް ހުވައެއް. އީލާއަކީވެސް ހުވައެއް. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ އީލާ 1 މަސް ދުވަހަށް ކޮށްފިއްޔާ، 1 މަސް ދުވަހުގެ ކުރިން އޭނަ އަނބިމީހާ ގާތަށް ގޮސްފިއްޔާ، ހުވާގެ ކައްފާރާ ދޭން ޖެހޭނެ. ހުވާގެ ކައްފާރާ. ހުވާގެ ކައްފާރާއަކީ އެއީ އަޅަކު މިނިވަން ކުރުން ނުވަތަ 10 މިސްކީނުންނަށް ކާންދިނުން ނުވަތަ 10 މިސްކީނުންނަށް ފޭރާން ދިނުން ނުވަތަ ތިން ރޯދަ ހިފުން. އެއީ ހުވާގެ ކައްފާރާއަކީ. ހުވާގެ ކައްފާރާ ދިނުން ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ރާޖިޙު ގޮތަކީ. އިމާމު އަބޫ ޙަނީފާ ވިދާޅުވެފައިވާ ވިދާޅުވުން އެ ރާޖިޙު ކުރައްވާފައި ޢިލްމުވެރިން މި މައްސަލާގަ. އެއީ މުސްލިމުގެ މި ރިވާޔަތު. އިމާމް މުސްލިމް ރިވާ ކުރައްވާ ރިވާޔަތުގެ ވަނީ، إذا حرم الرجل عليه امرأته، އެ މީހާ އޭނާގެ މައްޗަށް އޭނާގެ އަނބިމީހާ އޭނާ ޙަރާމް ކޮށްފިއްޔާ، فهو يمين، އެއީ ހުވައެކޭ، يكفرها، އޭނާ އެ ހުވައިގެ ކައްފާރާ ދޭށޭ. ކައްފާރާ ދީފަ އޭނާ ދާށޭ، އޭނާގެ މައްޗަކަށް އޭނާ ޙަރާމެއްވެސް ނުވާނެ، އަދި ވަރިއެއްވެސް ނުވާނެ. وعن عائشة رضي الله تعالى عنها أن ابنة الجون لما أدخلت على رسول الله صلى الله عليه وسلم ودنا منها قالت: أعوذ بالله منك، فقال: لقد عذت بعظيم، الحقي بأهلك. رواه البخاري. މި ޙަދީޘްފުޅު ކުރިން ވެސް މިތާނގަ ބަޔާން ކުރެވި ހިނގައްޖެ. މާތް ﷲ ރަސޫލު ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އިބްނަތަލް ޖައުން ކިޔާ އަންހެނަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކާނި ބައްލަވައިގަތީ، އެ ކަލޭގެފާނު އެ އަންހެން މީހާގެ އަރިހަށް ވެދެވަޑައިގެންނެވި ހިނދުގަ، ودنا منها، އަދި އެ އަންހެން މީހާ ކައިރިވަޑައިގެންނެވި ހިނދުގަ، އެ އަންހެން މީހާ މި ދަންނަވަނީ، أعوذ بالله منك. ﷲ ގެ ޙަޟްރަތުން ކަލޭގެފާނުގެ ކިބައިން ރައްކާތެރިކަމަށް އެދެމޭ ތިމަންނަ. أعوذ بالله منك، މި ވަރަށް ބޮޑު ބަހެއް ހަގީގަތުގައި އެ ބުނީ. އެކަލޭގެފާނަކީ އެންމެ މާތް މަޚުލޫޤު. އެ އަންހެން މީހާ ބުނީ، أعوذ بالله منك އޭ. ކަލޭގެފާނުގެ ފަރާތުން ﷲ ގެ ޙަޟްރަތުން ތިމަން ރައްކާތެރިކަމަށް އެދެމޭ. ކަލޭގެފާނުގެ ފަރާތުން ރައްކާތެރިކޮށްދެމޭ ﷲ ގެ ޙަޟްރަތަށް ދަންނަވަމޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު މި ކުރައްވަނީ، لقد عذت بعظيم. އެ ކަނބުލޭގެ ތި ރައްކާތެރިކަމަށް އެދުނީ ވަރަށް މާތް ފަރާތަކުން، ﷲ ގެ ޙަޟްރަތުން. ﷲ އަކީ ވަރަށް މާތް ފަރާތެކޭ. އެ ވަރަށް މަތިވެރި މާތް ފަރާތެއްގެ ކިބައިންނޭ ތި ރައްކާތެރިކަމަށް އެދުނީ. އެހެންވީމާ، الحقي بأهلك. އަވަހަށް ދާށޭ އަހުލުވެރިންގެ ގާތަށް. އެއީ ކިނާޔާގެ ލަފްޒެއް. އެކަލޭގެފާނު ވަރިކުރެއްވީ. އެކަލޭގެފާނު ވަރިކުރެއްވީ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ތެރެއިން މީނައިން ނުހިމެނޭނެ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ތެރެއިން. އެބަހީ ޤިޔާމަތްދުވަހުގަ. އެކަލޭގެފާނު ދުނިޔޭގަ ވަރިކުރެއްވި އެއްވެސް އަންހެނަކު، އެކަލޭގެފާނު ޤިޔާމަތްދުވަހު އެކަލޭގެފާނުގެ އަޒްވާޖުލް މުޠައްހަރާތުގެ ތެރެއަކު ނުހިމެނޭނެ. وعن جابر رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: لا طلاق إلا بعد نكاح ولا عتق إلا بعد ملك. رواه أبو يعلى وصححه الحاكم. މާތް ﷲ ރުއްސުންލެއްވި ޖާބިރުގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ، ކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ނިކާޙަކަށް ފަހުގަ މެނުވީ ޠަލާޤެއް ނެތޭ. ކާވެންޏަށް ފަހުގަ މެނުވީ ވަރިއެއް ނޯންނާނެ. އެހެންތަ ވާނީ؟ ވަރިއެއް ނުކުރެވޭނެ ކާވެނި ކުރުމުގެ ކުރިއަކު. މީ އަސްލު ޖާހިލިއްޔަ ޒަމާނުގަ ހުރި ބަސްތައް. އެ އެއްޗިއްސަށް މި އަންނަ ރައްދު. ދެން މިހާރު މީހަކު ގަބޫލު ބުއްދިއަކަށް ވެސް ނާންނާނެތާ މި ކަހަލަ ކަމެއް. އެއީ ޖާހިލިއްޔަ ޒަމާނުގަ މީހަކު މިސާލަކަށް މި ބުނަނީ، ތިމަންނަ އޭނާ ކާވެނި ކުރަން ހަމަޖެހިފަ، ތިން ދުވަސް ފަހުން އޭނާ ވަރިވެސް ކޮށްފައޭ އެހެރީ. އިނދުމުގެ ކުރިން އަދި. މިސާލަކަށް، އެ ޒަމާނުގަ ކަންތައް ހުރި ގޮތެއް، ބަސްތައް އެބަހަރި ވަރަށް އެހެން ބާވަތްތަކުގެ ބަސްތައް އެ ޖާހިލިއްޔަ ޒަމާނުގަ އިސްތިޢުމާލު ކުރެވިފަ ހުރި. އަދި ހަމަ އެފަދައިން ولا عتق إلا بعد ملك، މީ އަދި މިލްކިޔަތަށް އައުމަށް ފަހުގަ މެނުވީ އަޅަކު މިނިވަން ކުރުމެއް ވެސް ނެތޭ. އަޅަކަށް ނުވަނީހެން މިނިވަނެއް ނުކުރެވޭނެތާ. އޭރު ހަމަ މި ބަސްތައް ވެސް ވަނީ ތަކުރާރު ވެފަ. ތިމަންނަޔަށް މިވެނި ތަނަކުން އަޅެއް ލިބިއްޖިއްޔާ އޭނަ މިނިވަނޭ. އަދި ނުލިބޭ އަޅެއް. އެގޮތަށް އެ ބޭކާރު ބަސްތައް އެ. وعن عمرو بن شعيب عن أبيه عن جده قال: قال رسول الله صلى الله عليه وسلم: لا نذر لابن آدم فيما لا يملك، ولا عتق له فيما لا يملك، ولا طلاق له فيما لا يملك. أخرجه أبو داود والترمذي. މާތް ﷲ ރުއްސުންލެއްވި ޢަމްރު ބުނު ޝުޢައިބް އެކަލޭގެފާނު ބައްޕައިގެން ބައްޕަ ކާފައި ކިބައިން ރިވާ ކުރައްވަނީ ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، لا نذر لابن آدم، އާދަމުގެ ދަރިޔާއަކަށް ނަދުރު ބުނުމެއް ނެތޭ އޭނަ ކުޅަދާނަވެގެން ނުވާ ކަމެއްގަ. އޭގެ މާނަޔަކީ މީހަކު ނަދުރު ބުނީ މިވެނި ކަމެއް ކުރާނަމޭ ބުނިއިރަކު އޭނަ ކުޅަދާނަވެގެންވާ ކަމެއް ނޫން. މިސާލަކަށް އުހުދު ފަރުބަދަގެ ރަން، އުހުދު ފަރުބަދަވަރުގެ ރަން ތިމަންނަ މިވެނި ކަމެއް ވެއްޖެ ﷲ މަގު ހޭދަކޮށްލާނަމޭ. ކުޅަދާނަ ކަމެއް ނޫން. 5 ލައްކަ ރުފިޔާ ﷲ މަގު ހޭދަކޮށްލާނަމޭ، ފަގީރަކު މިސާލަކަށް ނަދުރު ބުނީ. އޭނަ ކުޅަދާނަވެގެން ނުވާ ކަމެއްގަ އޭނަ ނަދުރު ބުނެގެން ނުވާނެ. ولا عتق له فيما لا يملك. އަދި އޭނަ މިލްކިޔަތުގަ ނުވާ ކަމެއް، އޭނަގެ މިލްކިޔަތުގަ ނުވާ އަޅަކު އޭނައަކަށް މިނިވަނެއްވެސް ނުކުރެވޭނެ. މީހެއްގެ އަތުގަ ހުރި އަޅެއް މިސާލަކަށް އޭނައަކަށް މިނިވަނެއް ނުކުރެވޭނެ. އަދި އޭނަ ނުލިބޭ އަޅަކުވެސް އޭނައަކަށް މިނިވަނެއް ނުކުރެވޭނެ. ولا طلاق له فيما لا يملك. އަދި އޭނަ މިލްކު ނުވާ އަންހެނަކު އޭނައަކަށް ވަރިއެއްވެސް ނުކުރެވޭނެ. އޭގެ މާނަޔަކީ އޭނަ ކާވެނި ނުކުރާ އަންހެނަކު އޭނައަކަށް ވަރިއެއްވެސް ނުކުރެވޭނެ. ކާވެނިވުމަށްފަހުގަ ވަރިވެސް އޮތީ އަޅަކު މިނިވަން ކުރުން ވެސް ވަނީ އޭނަގެ މިލްކިޔަތަށް އަޅުމީހާ އައުމަށްފަހުގަ. وعن عائشة رضي الله تعالى عنها عن النبي صلى الله عليه وسلم قال: رفع القلم عن ثلاثة: عن النائم حتى يستيقظ، وعن الصغير حتى يكبر، وعن المجنون حتى يعقل أو يفيق. رواه أحمد والأربعة إلا الترمذي وصححه الحاكم. މާތް ﷲ ރުއްސުން ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، رفع القلم عن ثلاثة، ތިން މީހެއްގެ ކިބައިން ގަލަން ވަނީ އުފުލިފައޭ. ތިން މީހެއްގެ ކިބައިން. އެބަހީ މަލާއިކަތް ބޭކަލުން ނުލިޔުއްވާނެ ތިން މީހަކު ކުރާ ކަމެއް. އެ ފުރަތަމަ މީހާއަކީ ނިދާފަވާ މީހާ. އޭނަ ހޭލާފުމަށް ދާންދެން އޭނަގެ އެއްވެސް ކަމެއް ނުލިޔުއްވޭނެ. ނިދާފަ އޮވެގެން ކުރާ އެއްވެސް ކަމެއް ނުލިޔުއްވޭނެ. ނިދާފަ އޮވެގެން. وعن الصغير حتى يكبر، އަދި ކުޑަކުއްޖާ، ކުއްޖާ ބާލިޣު ވެއްޖައުމަށް ދާންދެން ކުއްޖާގެ އެއްވެސް ކަމެއް ވެސް ނުލިޔުއްވޭނެ. މިހާރު ކުޑަކުއްޖާ ބެހޭ ގޮތުން ޢިލްމުވެރިންގެ ތެރޭގަ އެބަހުރި ބައެއް މައްސަލަތަކުގެ ޚިލާފު. އެ ކުއްޖާއަކީ އެ ހެޔޮ ވިސްނޭ ބުއްދިވެރި ކުއްޖެއްކަމުގަ ވަންޏާ، ބާލިޣު ނުވިވަސް، މުޢާމަލާތުގެ ކަންތައްތަކުގަ، މީސްތަކުންގެ ޙައްޤުތަކުގަ އެ ކުއްޖާ ޒިންމާވާނެ. އެކަމަކު އަޅުކަންތަކުގަ ﷲ މާފު. ބާލިޣު ނުވާ، އެބަ ތިބޭތާ ވަރަށް ބުއްދިވެރި ކުދިން، ހަމަ ޅައުމުރުގަ އަދި ބާލިޣު ނުވާ ވަރަށް ބުއްދިވެރި ކުދިން ތިބޭނެ. އެ ކުދިން މީހެއްގެ އެއްޗަކަށް ގެއްލުމެއް ދީފިއްޔާ ކުއްޖާގެ ބެލެނިވެރިޔާ އޭގެ ޒިންމާ ވާންޖެހޭނެ. އޭގެ ޖޫރިމާނާ އޭނާ ކުރެވޭނެ. މީހެއްގެ އެއްޗަކަށް ގެއްލުމެއް ދީފިއްޔާ، މީހެއްގެ މީސްތަކުންގެ އަޅުތަކުންގެ ޙައްޤުގަ އޭނާ މުއާޚަޒާ ކުރެވޭނެ، ހިއްޕެވޭނެ. އެކަމަކު ﷲ ގެ ޙައްޤަކަށް އަރައިގެން ވެއްޖިއްޔަކާ އެ މާފު. މިސާލަކަށް ނަމާދު އެޅީ، ރޯދަ ނުހިފީ، އެ ނުލިޔުއްވޭނެ އޭނާއަކަށް، އޭގެ ފާފައެއް ނެތް. ދެން މިއޮތީ باب الرجعة، ރުޖޫޢަ ކުރުމުގެ ބާބު، ރުޖޫޢަ. ރުޖޫޢައަކީ އެއީ، ފުރަތަމަ ވަރި ނުވަތަ ދެވަނަ ވަރި ކުރުމަށްފަހުގަ ރުޖޫޢަ ކުރެވޭނެ. ފުރަތަމަ ވަރި ކުރުމަށްފަހުގަ ނުވަތަ ދެވަނަ ވަރި ކުރުމަށްފަހުގަ އޭނާ ރުޖޫޢަ ކުރުމުގެ ޙައްޤު ލިބިގެންވޭ. ރުޖޫޢަ ކުރުމުގެ ޙައްޤު ލިބިގެންވޭ. ރުޖޫޢަ ވަރީގަ އޭނާ އެހެރީ އަންހެންމީހާ އެހުރީ ހަމަ އޭނާގެ އަނބިވަންތަކަމުގެ ދަށުގަ. އަނބިވަންތަކަމުގެ ދަށުގަ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ އުޞޫލަކީ، އަސްލު ޝަރީޢަތާ ޚިލާފު އުޞޫލެއް. އެއީ އަންހެންމީހާ ވަރިކުރުމަށްފަހުގަ އެ ގޭތެރޭގަ އޭނަ އުޅެންޏާ އެ އައިބެއްކަމުގަ ދެކެނީ. އެކަމަކު ޙަޤީޤަތުގަ އޭނަ އެގެން ނިކުމެގެން ދިޔުމަކީ މަނާ ކަމެއް ޝަރީޢަތުގަ. މަނާ ކުރައްވާފަ ވަނީ ރުޖޫޢަ ވަރިއަކުން ވަރިވެއްޖިއްޔާ އަންހެންމީހާ. އެއީ ބަހީ ފުރަތަމަ ވަރި ނުވަތަ ދެވަނަ ވަރި. ވަރިވެއްޖިއްޔާ އެ ފިރިމީހާގެ ގޭގަ އޭނަ ހުންނަން ޖެހޭނީ. ފިރިމީހާގެ ގޭގަ ހުންނަން ޖެހޭނީ، އަދި ފިރިމީހާގެ ކޮޓަރީގަ އޭނަ ނިދަން ވެސް ޖެހޭނީ. ފިރިމީހާގެ ކޮޓަރީގަ އޭނަ ނިދަން ވެސް ޖެހޭނީ. އަދި ފިރިމީހާއަށްޓަކާ އޭނާ ޒީނަތްތެރިވުމަކީ އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް އެ ދުވަސްވަރު، ޢިއްދާގެ ދުވަސްވަރުގަ. އެއީ ފިރިމީހާގެ ހިތަށް ހަމަ އޭނާގެ ލޯބި ﷲ ޖައްސަވާފާނެ، ހަމަ ރުޖޫޢަ ކޮށްފާނެ އޭނާ. ރުޖޫޢަ ކޮށްފާނެ. އެ ރުޖޫޢަ ކުރުމަށްޓަކާ އޭނާ ލެނބެން އޮތްހާ ގޮތަކަށް އަނބިމީހާ ހުއްދަވެގެންވޭ އޭނާ ލެނބުން އޭނާގެ ފަރާތަށް. އެއީ ރުޖޫޢަ ކުރޭތޯ، ކާވެނި ރުޖޫޢަ ކުރޭތޯ. އެހެންމަ ކާވެނި ރުޖޫޢަ ކާވެންޏެއްގަ އޭނަ ހުރީ ހަމަ އޭނާގެ ފިރިމީހާ އެއީ ހަމަ. އޭނާގެ ފިރިމީހާ އެއީ ހަމަ ކުރެވޭ އެންމެ ޢަމަލަކުން ރުޖޫޢަ ވެގެން ދާނެ. ކުރެވޭ އެންމެ ޢަމަލަކުން ރުޖޫޢަ ވެގެން ދާނެ. އަދި އޭނާ ދުލުން ދެ ހެކިވެރިން ގެނެއްސަ ތިމަންނަ ރުޖޫޢަ ކޮށްފީމަ ބުންޏަސް ރުޖޫޢަ ވާނެ، އޭނާ އެއްދާން ކުރިޔަސް ރުޖޫޢަ ވެގެން ދާނެ. وعن عمران بن حصين رضي الله تعالى عنهما أنه سئل عن الرجل يطلق ثم يراجع ولا يشهد فقال أشهد على طلاقها وعلى رجعتها. ޢިމްރާން ބުނު ޙުސައިންގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަލޭގެފާނާ ސުވާލު މި ކުރެވެނީ، މީހަކު އޭނާގެ އަނބިމީހާ ވަރިކުރަނީ. ދެން ރުޖޫޢަ ވެސް އެބަ ކުރޭ. ރުޖޫޢަ ވެސް ކޮށްފި، ولا يشهد، އެކަމަކު ހެކިވެރިންނެއް ހެއްކެއް ނުކުރޭ، ރުޖޫޢަ ކުރިއިރަކު. فقال، ޢިމްރާން ބުނު ޙުސައިން މި ޞަޙާބީ ބޭކަލެއް ވިދާޅުވަނީ، أشهد على طلاقها وعلى رجعتها. އެމުޖެ ތިމަންނަ އޭނާގެ ވަރިއަށާ އޭނާގެ ރުޖޫޢަގެ މައްޗަށް ތިމަންނަ ހެކިވަމޭ. މާނަޔަކީ އެ މައްސަލަ ނެތޭ ކޮންމެ ލާޒިމެއް ނޫނޭ ހެކިވެރިން ހެކި ކުރުމެއް. އޭނާ ހަމަ އޭނާ ފެނުނީމަ އޭނާ ރުޖޫޢަ ކުރެވިދާނެ. ދެން މިހާރު މިސާލަކަށް ދިވެހިރާއްޖޭގަ ކަނޑައަޅާ ހަމަ އޮތީ ވަރި ސާބިތު ކުރަން ދާން ޖެހޭތާ ކޯޓަށް. އެކަން ކުރަން ޖެހޭނެ. ސަބަބަކީ މިހާރު ދިވެހިރާއްޖޭގަ މީހުންގެ އެހާ ހޭލުންތެރިކަމެއް ނެތް. އޭނާ ކޮށްފާނެ 100 ވަރިވެސް. ނާނގަ، ކޯޓަށް ނާނގަންޏާ އޭނާއަކަށް ނޭނގޭނެތާ މީގެ ޙުކުމެއް. ތިން ވަރި ކޮށްފަ ހަތަރު ވަނަ ވަރިވެސް އަނެއްކާ ހަމަ ރުޖޫޢަ ކޮށްފާނެ. އޭރުން އެ ޙަރާމް ވާނެ އޭނާއަށް. ޙަރާމް ވެގެން ވާނެ. އެހެންވީމަ މިހާރު ޖެހޭނެ އަނގަ. މިހާރު ހޭލުންތެރިކަން އޮވެއްޖިޔާ މައްސަލައެއް ނެތް. ދީނީ ހޭލުންތެރިކަން އޮވެއްޖިޔާ، ﷲ އަށް ބިރު ހުރެއްޖިޔާ. އެކަމެއް ނެތް. މިހާރު ކާވެނި މި އޮންނަ ގޮތަކީ ހަމަ ރަސްމެއް އަދާ ކުރާ ގޮތަށް މިތާނގަ ކާވެނި މި ކުރެވިގެން ދަނީ، އެކަކު އަނެކެއްގެ ޙައްޤެއް ވެސް އެކަކަށް އެނގެނީއެއް ނޫން އަދާ ކުރަން ޖެހޭ. މީ ކީއް ކުރަން ކުރާ ކަމެއް ކަމެއް ވެސް އެނގެނީއެއް ނޫން. ހަމައެކަނި ބައެއްގެ ލޯމަތިން އައިބަކުން ސަލާމަތްވުމަށްޓަކާ ކުރެވޭ ކަމެއް ނަމުގަ. އޭގެ މަތިވެރިކަމާ، އޭގެ ޙުރުމަތްތެރިކަން އެނގެނީއެއް ނޫން ގިނަ މީހުންނަކަށް. އެހެންމަ ހޭލުންތެރިކަމެއް ނެތް މިތާނގަ. އެހެންވީމަ އެ ގަވާއިދު ހެދޭނެ. އެ ގަވާއިދު ހެދޭނެ. އެހެންމަ ސާބިތު ކުރަން ޖެހޭނެ. އޭރުންތާ އެނގޭނެ އޭނަ ވަރި ކުރި ކަން. ވަރި ހިމަނަން ޖެހޭނެތާ އެބަ، ހިމަނަން. އެކެއް ދޭއް ތިނެއް ހިމަނަން ޖެހޭބަ. އެއީ ތިންވަނަ ވަރި ކޮށްފިއަކާ ދެން ނުވެން އިނދެވޭނެ އޭނާއަކަށް. އެހެން މީހަކާ އޭނާ ނީންނަނީހެއް. ތިންފަށް ވެއްޖިއަކާއި. މިހާރު މިގޮތަށް ވާހަކަޔަކީ އާންމުންނަށް ހުއްދަ ދެވިއްޖިއްޔާ، އެ މީހުން ނޭނގެ ކިތައް ވަރި ކަމެއް ކުރާނީ. އެހެންވީމަ އެކަހަލަ ގަވާއިދު ހެދޭނެ ޝަރީޢަތުގަ ޤާޟީއަށް ހުއްދަ ލިބިގެންވޭ އެފަދަ ގަވާއިދުތައް ހެދުން. އެއީ މީސްތަކުންގެ ހޭލުންތެރިކަމަށް ބަލާފަ. މީސްތަކުން ނެތް ހޭލުންތެރިކަމެއް އަދި ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމެއް މީސްތަކުން ކިބަޔަކު ނެތް. އެހެންވީމަ އެ ޤާޟީއަށް ހުއްދަ ލިބިގެންވޭ އެފަދަ ގަވާއިދުތައް ކަނޑައެޅުން. ކުރިން ވެސް ބަޔާން ކުރެވިފަވާނެ އެފަދަ ބައެއް ގަވާއިދުތައް. އެއީ ޤާޟީންނަށް ހުއްދަ، އިސްލާމް ދީން ޝަރީޢަތް ހުއްދަ ދެއްވާފަވަނީ ޤާޟީންނަށް އެފަދަ ބައެއް ގަވާއިދުތައް މަސްލަހަތަށްޓަކާ ހެދުން. وعن ابن عمر رضي الله تعالى عنهما أنه لما طلق امرأته قال النبي صلى الله عليه وسلم لعمر مره فليراجعها، متفق عليه. މާތް ﷲ ރަސޫލު ޢަބްދުﷲ ބުނު ޢުމަރުގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، ޢުމަރުގެފާނުގެ ދަރިކަލުން. އެކަލޭގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވަރިކުރެއްވި ހިނދުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢުމަރުގެފާނަށް މި ދަންނަވަނީ، مره، ޢަބްދުﷲއަށް އަމުރު ކުރާށޭ، فليراجعها، ކާވެނި ރުޖޫޢަ ކުރުމަށް. ކާވެނި ރުޖޫޢަ ކުރުމަށް. އަސްލު އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ދެކެ ވަރަށް ލޯބިވެވަޑައިގަނޭ. އެހެން ނަމަވެސް، ޢުމަރުގެފާނު ހިތްޕުޅަކާ ނުވޭ. ޢުމަރުގެފާނު އެންގީ ޢަބްދުﷲ ވަރިކުރާށޭ. ދެން އެކަލޭގެފާނު މި ވަރިކުރީ ކޮން އިރަކު؟ ވަރިކުރެވުނީ ޙައިޟުގެ ދުވަސްވަރު، އަންހެން މީހާގެ ޙައިޟުގެ ދުވަސްވަރު. ޙައިޟުގެ ދުވަސްވަރު ވަރިކުރުމަކީ މަނާ ކަމެއް. ޙައިޟުގެ ދުވަސްވަރު ވަރިކުރުމަކީ މަނާ ކަމެއް. އޭނާ ވަރިކުރަން ޖެހެނީ އޭނާ ނުބީހޭ ޠުހުރެއްގަ. އަނބިމީހާގެ ގައިގަ ނުބީހޭ ޠުހުރެއްގަ އޭނާ ވަރިކުރަން ޖެހޭނީ. އެބަހީ އަނބިމީހާ ޢިއްދާ ނުކުރާ ޠުހުރެއްގަ އޭނާ ވަރިކުރަން ޖެހޭނީ. އެއީ ސުންނަތް ވަރިއަކީ. ޙައިޟުގެ ދުވަސް ވަރިކޮށްފިއްޔާ އެއީ ބިދުޢީ ވަރިއެއް، ބިދުޢަވެރި ވަރިއެއް، އެއީ ފާފަވެރިވާނެ އެކަން ކޮށްފިއްޔާ. އެހެން ނަމަވެސް އެއީ ވަރިއެއްގެ ގޮތުގަ ހިމެނޭނެ ފާފަވެރި ވިއެއްކަމަކު. މި ޙަދީޘްފުޅުތަކުން އެ ބަޔާންކޮށްދިން ރުޖޫޢައީ ޝަރުޢީ ކަމެއްކަން. ޝަރުޢީ ގޮތުން ޝަރުޢު ކުރެވިފައިވާ ކަމެއްކަން އެ ބަޔާންކޮށްދިނީ މި ޙަދީޘްފުޅުތަކުން ރުޖޫޢަ ކުރުމަކީ. باب الإيلاء والظهار والكفارة. މި ބާބުގަ ބަޔާންވެގެން ވާނީ އީލާޔާ، ظިހާރާ، އަދި ކައްފާރާޔާ. ظިހާރުގެ ކައްފާރާ، އީލާގެ ވެސް ކައްފާރާ. އީލާ ކުރުމަކީ ކުރިން ބަޔާންވެ ހިނގައްޖެ. އީލާ ކުރުމަކީ އެއީ ފިރިމީހާ ހުވާކޮށްފަ މި ބުނަނީ ތިމަންނަ އަނބިމީހާ ގާތަކަށް ނުދާނަމޭ. އަނބިމީހާ ދުރުގަ ހުރުމަށް އޭނާ ހުވާކުރަނީ. އެ އީލާ ބެހިގެން ވަނީ ދެ ބަޔަކަށް. އެއީ މުއްދަތު ކަނޑައެޅިގެންވާ އީލާޔަކާ، މުއްދަތު ކަނޑަނޭޅޭ އީލާޔަކާ، އެ ވާހަކަ ބަޔާންވެ ހިނގައްޖެ. މިސާލަކަށް މުއްދަތު ކަނޑައެޅޭނީ އެންމެ ގިނަވެގެން 4 މަސް ދުވަހު. އެއަށްވުރެ ގިނައެއްކޮށް އީލާޔަކަށް މުއްދަތެއް ކަނޑައެއް ނޭޅޭނެ. އެއީ 4 މަސް. އެތަނުން ޢުމަރުގެފާނު އިސްތިދްލާލު ކުރެއްވީ، ޢުމަރުގެފާނު ޖިހާދަށް މީސްތަކުން ފޮނުއްވާފަ އެންމެ ގިނަވެގެން އަނބިމީހާ ދުރުގަ ހުރެވޭނީ 4 މަސް ދުވަހޭ. ޢުމަރުގެފާނު ކަނޑައެޅުއްވި ގަވާއިދެއް އެއީ. އެއީ ޢުމަރުގެފާނަށް އެއްރެއަކު އިވިވަޑައިގެންނެވި ޚަބަރަކުން ޢުމަރުގެފާނު ދެން މުޖާހިދުން ފޮނުއްވާފަ އަންގަވާފަ އޮތީ 4 މަސް ދުވަސް ވީމާ ޑިއުޓީ ބަދަލުވާ ގޮތަށް، އެމީހުންނަށް އާދެވޭ ގޮތަށް އެމީހުންގެ އަނބިން ކައިރިއަށް. ދެން މިއޮތީ ظިހާރު. ظިހާރަކީ އެއީ ފިރިމީހާ އަނބިމީހާ މަންމަޔާ ހަމަކުރުން. ފިރިމީހާ އޭނާގެ އަނބިމީހާ ފިރިމީހާގެ މަންމަޔާ ހަމަކުރުން. އެއީ ظިހާރު ކުރުމަކީ. އަނބިމީހާ ދިމާ ބުނުން ކަލޭ ތިމަންނަގެ މައްޗަށް ތިމަންނަގެ މަންމަ ފަދައޭ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ޤިޔާސް ވެސް ކުރައްވާފަ މީގެ މައްޗަށް. މިސާލަކަށް ކަލޭ ތިމަންނަ ތިމަންނަގެ އުޚްތު ފަދައޭ، އެއްބަނޑު އެއްބަފާ އަންހެން ކުއްޖެއް ފަދައޭ. އެވެސް ޒިހާރަކަށް ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ. އެހެންނަމަވެސް އެ ޒިހާރަކަށް ނުވާނެ ރާޖިޙު ގޮތަކީ. ޒިހާރަށް ވާނެ ހަމައެކަނި ކަލެއަކީ އަހަރެންގެ، ކަލޭ އަހަރެންގެ މައްޗަށް އަހަރެންގެ މަންމަ ފަދައޭ ބުނެފިއްޔާ. އެ ގޮތަށް ހުރީ އޭރުވެސް މި ލަފްޒު ތަޢާރަފް ކުރެވިފަ. ދެން ކައްފާރާ އެނގެން، ކައްފާރާގެ މާނަޔަކީ އެއީ ފާފަޔަކުން ޠާހިރުވުމަށްޓަކާ އޭގެ ބަދަލުގަ ދެވޭ އެއްޗެއް، ބަދަލެއް. އެ ބަދަލަކަށް މިކަނީ ކައްފާރާ. ކައްފާރާގެ ލަފްޒީ މާނަޔަކީ އެއީ ފަރުދާ ކުރުން. އޭނަ އެ ކުރި ފާފަ އޭނަ ފަރުދާ ކޮށްލި ކަހަލަ. ކައްފާރާ ދިނުމަށްފަހުގަ. ކައްފާރާއަކީ އެއީ އެން ކަނޑައެޅިފަ ވަނީ ވަރަށް ކަންތައްތަކުގެ ކައްފާރާ. އެއީ އެކަމެއްގެ މައްޗަށް ޙައްދު ކަނޑަނޭޅޭ ބައެއް ކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ، އިންސާނާ އެއިން ސަލާމަތްވުމަށްޓަކާ ނުވަތަ ޠާހިރުވުމަށްޓަކާ ދިނުމަށް ކަނޑައެޅިފައިވާ ބަދަލެއް. އެއަށް މިކަނީ ކައްފާރާ. އޭގެ ހުރި އަޅުން މިނިވަން ކުރުމާ، މިސްކީނުންނަށް ކާން ދިނުމާ، ފޭރާން ދިނުމާ، މިކަހަލަ ކަންތައްތައް އެބަހުރި ކައްފާރާގަ. ދެން ކައްފާރާ މި ބާބު ކިޔަން ރަނގަޅުވާނެ ދެން އަންނަ ހަފްތާގަ، އިންޝާﷲ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.